హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ జనతా వెహికల్స్. ఫ్రెండ్స్, మీరు కనుక మన ఛానల్ని ఫస్ట్ టైం విజిట్ చేస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా పక్కనున్న బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. ఫ్రెండ్స్, ఈరోజు చూసుకున్నట్లయితే మన ఛానల్ ద్వారా స్వరాజ్ 724XM ట్రాక్టర్ అయితే అమ్మకానికి రావడం జరిగిందండి. ఈ యొక్క ట్రాక్టర్ కండిషన్లో చాలా బాగుంది. ఈ ట్రాక్టర్ మనం మోడల్ చూసుకున్నట్లయితే 2016 మోడల్ వస్తుంది. అదేవిధంగా ఈ ట్రాక్టర్లో అన్ని పేపర్స్ వ్యాలిడ్గా ఉన్నట్టుగా చెప్తున్నారు. ఈ ట్రాక్టర్ ప్రైస్ చూసుకుంటే 3,60,000 చెప్తున్నారు. లొకేషన్ వచ్చేసి నార్కెట్పల్లి, నల్గొండ డిస్టిక్ వస్తుందండి. మన సబ్స్క్రైబర్లు ఎవరైనా ఈ యొక్క సరౌండింగ్ లొకేషన్లో ఉన్నట్లయితే, మీరు కూడా ఇలాంటి ట్రాక్టర్ ఏదైనా పర్చేస్ చేయాలని చూస్తున్నట్లయితే మీరు తప్పకుండా ఈ యొక్క ట్రాక్టర్కి సంబంధించిన వారిని అయితే కాంటాక్ట్ చేయవచ్చు. ఈ ట్రాక్టర్కి సంబంధించిన నెంబర్ అయితే డిస్క్రిప్షన్లో ఇస్తాము. అదేవిధంగా మీరు కనుక ఈ విధంగా ఏదైనా సేల్ చేయాలి మీ యొక్క వెహికల్స్ అని అనుకున్నట్లయితే డిస్క్రిప్షన్లో మా ఛానల్ నెంబర్కి అయితే వాట్సాప్ చేయొచ్చు ఫ్రెండ్స్. సో దట్ మేము మా ఛానల్లో సేల్కి అయితే పెడతాము. అదేవిధంగా మీకు కనుక మేము చెప్పిన ఇన్ఫర్మేషన్ నచ్చినట్లయితే లైక్ చేయండి, మా ఛానల్ సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ వెరీ మచ్.